আসসালামু আলাইকুম। Welcome to Sylhet to London. দেশ এবং প্রবাস থাকিয়া যে যেখান থাকিয়া আজকে আমরার লাইভর লগে জয়েন অইছইন, সবরে সিলেট টু লন্ডন পরিবারর পক্ষ থাকিয়া জানাইয়ার আন্তরিক শুভেচ্ছা ও অভিনন্দন। তার সাথে সাথে জানাইয়ার ঈদ মুবারক। বাংলাদেশে আজকে ঈদ, তো ঈদ ভাগাভাগি করার লাগি আমরা আজকে লাইভো আইছি। তো এখন আজকে আমরা আপনারারে দেখাইমু যে গ্রীষ্মকালর যে আম কাঠল আছে, আম কাঠল কিন্তু আপনারারে দেখাইমু আমরা। ঈদ মুবারক। তো চলুক্কা যে আমরা আপনারারে আমরা আপনারারে আম কাঠল দেখাইমু এখনকু। আমরার লগে থাকবা, আরো অনেক কিছু দেখাইমু। আর সবে লাইভটা শেয়ার দিবা, শেয়ার দিয়া অন্যরা দেখার সুযোগ করিয়া দিবা। ওকে, আমরা যাই এখন। ওয়ালাইকুম সালাম। Thank you ভাইয়া। কে কুনখান থাকি দেখরা জানাইবা প্লিজ। দেখউক্কা, ছোট গাছো আম ধরছে। ওই দেখউক্কা, ছোট গাছো আম ধরছে, মাশাআল্লাহ। ছোট্ট একটা গাছ, ছোট্ট একটা গাছ দেখউক্কা, ছোট্ট একটা গাছো আম ধরছে। তো ওয়েদারটা অনেক সুন্দর একটা ওয়েদার। একটু আগে বৃষ্টি অইছে, 5 মিনিট আগে বৃষ্টি অইছে, 5 মিনিট আগে। আম প্লাস সবজি সবতা একখানো আছে, দেখউক্কা, দেখউক্কা যে সুন্দর আম ধরছে আম। দেখউক্কা আম গাছ। কই ভাই, ইটা অইলো গিয়া কুলাউড়া উপজেলা। ইটা আমরা কুলাউড়া থাকি লাইভ দিয়ার এখনকু, কুলাউড়া রবির বাজার থাকিয়া আমরা লাইভ করিয়ার। এবার অবশ্য আম কাঠল কম আইছে, কারণ অইলো গিয়া যে বৃষ্টি কম অইছে, এর লাগিয়া আম কাঠল কম আইছে। দুবাই থাকি দেখরা এম এ নাহিদ ভাই, thank you. ইটা রবির বাজার থাকি আমরা, কুলাউড়া উপজেলা রবির বাজার থাকিয়া আমরা লাইভ করিয়ার। দেখউক্কা, ইখানো আমও আছে, প্লাস সবজিও আছে ইখানো। ঢেঁড়স গাছ আছে ইখানো। ঢেঁড়স গাছও আছে। ওকে, আমরা এখন অন্য জাগাত যাইমু, বারইয়া আপনারারে দেখাইমু যে ছোট্ট একটা গাছ, ছোট্ট একটা গাছ আছে, ছোট্ট একটা গাছর মাঝে, ইটা অইলো গিয়া 12 মাসি তেঁতুল গাছ। ছোট্ট একটা গাছ, 12 মাসি তেঁতুল গাছ একটা দেখাইমু আপনারারে। ই তেঁতুল গাছো 12 মাস তেঁতুল ধরে। তিনটা আম একখানো, দেখউক্কা কি সুন্দর আম, মাশাআল্লাহ, অনেক সুন্দর আম। তিনটা আম একখানো। আর প্লিজ সবে লাইভটা শেয়ার দিবা, প্লিজ শেয়ার করি অন্যরে দেখার সুযোগ করিয়া দিবা। ওই দেখউক্কা ছোট্ট একটা তেঁতুল গাছ, ছোটো একটা তেঁতুল গাছ, তেঁতুল গাছো তেঁতুল ধরছে, তেঁতুল। তা 12 মাস তেঁতুল ধরে ইটাত। ওই দেখউক্কা ফুল দিছে। ছোট্ট একটা তেঁতুল গাছ। ওকে ভাই, খাইবা নে ভাই? খাইতা কইরা ইনশাআল্লাহ। তো রক্ত খাইবা নে। ওকে, আমরা থাকি বারোই, বারোইয়া অন্য জাগাত যাই, অন্য জাগাত গিয়া দেখাই। সুন্দর সুন্দর আরো জিনিস আছে, বাগান, ফুল বাগান। সুন্দর ফুল বাগান। ফুল গাছ। প্লিজ সবে লাইভটা শেয়ার দিবা, সবে লাইভটা শেয়ার দিয়া অন্যরে দেখার সুযোগ করিয়া দিবা। ইটা ভাই কুলাউড়া উপজেলা রবির বাজার। ফুল। দেখতা পাররা ছোট্ট গাছো আম ধরছে। ওই দেখউক্কা, ছোট্ট গাছো আম ধরছে। মাশাআল্লাহ, অনেক আম ধরছে। আর সামনে থাকি দেখাই, ছোট্ট গাছো আম ধরছে। দেখতা পাররা। আমার নেটওয়ার্ক ঠিক আছে নি? প্লিজ একটু কেউ কমেন্ট করি জানাইবা প্লিজ। দেখতা পাররা। আর অউ লগি লেচু গাছ, লেচুও ধরছে গাছো। লেচুও ধরছে গাছো, দেখতা পাররা। কি সুন্দর লেচু। লেচু গাছ, ছোট্ট লেচু গাছ, ছোট্ট লেচু গাছে লেচু ধরছে। আমার মাত হুনা যার নি? প্লিজ একটু জানাইবা। কাঠগোলাপ, এলে কাঠগোলাপর গাছ, এলে কাঠগোলাপ। এলে কাঠগোলাপ একটা। ফুল গাছ। দেখাইতাম না, খাইতে ইচ্ছে করের ভাই। ইনশাল্লাহ খাইবা ভাই, ইনশাল্লাহ। আর ইটা অইলো গিয়া মালটা, ইটা অইলো গিয়া মালটা, মালটা ধরছে গাছো, দেখউক্কা মালটা গাছ, মালটা ধরছে গাছো। দেখউক্কা মাল্টা গাছ। গাছো মাল্টা ধরছে, ফুল গাছ। ওকে, আমরা এখন বারে যাইমু, বারে গিয়া আপনারারে বার দেখাইমু। ওকে, thank you ভাই। দেখা যার, দেখা যার সবটা। ওকে, আমরা এখন বারে যাইমু। বাইরে গিয়া আপনারারে আরো লেচু দেখাইমু, আরো দেখানির অনেক জিনিস আছে, দেখাইমু। আর প্লিজ সবে লাইভটা শেয়ার দিবা। ওই দেখউক্কা, লেচু ধরছে গাছো, গাছো লেচু ধরছে গাছো। দেখউক্কা, গাছো লেচু ধরছে। যে আহাদ ভাই, ইটা আমার বাড়ি। লেচু ধরছে গাছো, দেখউক্কা। ওই দেখউক্কা। একখানো লেচু কতটি? একখানো লেচু। আচ্ছা, এরপরে দেখাই আপনারারে, আর কিছু জিনিস দেখাই গিয়া। বাড়িত আইলে ভাই ইনশাআল্লাহ খাইবা। আর সবজি বাগান, এটা লাগে সবজি বাগান, ঢেঁড়স, এটা লাগে ঢেঁড়সর বাগান। নবীগঞ্জ থাকি দেখরা, thank you ভাই। আর প্লিজ সবে লাইভটা শেয়ার দিবা প্লিজ। দেখউক্কা আমার সামনেও লেচু, আমার সামনেও লেচু দেখউক্কা। রবির বাজার খানিকিয়ারি ভাই, খানিকিয়ারি। আজকে একটা ঈদর একটা দিন, সব প্রবাসী অকলরে একটু আনন্দ দেওয়ার লাগিয়া বিশেষ করি লাইভো আইছি। আর ওয়েদারটা খুবই সুন্দর একটা ওয়েদার, এর লাগিয়া লাইভো আইছি। ওই দেখউক্কা লেচু। দেখউক্কা, ইউএসএ থাকি দেখরা, thank you ভাই, লাইভো জয়েন হওয়ার লাগিয়া। আর প্লিজ সবে লাইভটা শেয়ার দিবা, everyone, please like this, share. দেখউক্কা, একখানো কতটা লেচু। আর ওই লগে আমরুদ গাছ, আমরুদ গাছ, ও লগে আমরুদ গাছ। আমরার প্রবাসী ভাইয়াইন যারা আছইন, তারা তো ঈদ করিয়া থাকইন, ঘরো থাকইন, এর লাগিয়া আইছি লাইভো। লাইভো আইয়া কই আপনারারে দেখাই, আপনারা একটু আনন্দ পাইবা। আর অইলো গিয়া সফেদা গাছ, ইটা দেখিয়ার নাই ইটাত, তো ইটা দেখাইয়ার না। সফেদা, সফেদা কেরা কেরা চিনইন একটু কইবা আমারে। সফেদা দেখছইন নি কেউ? সফেদা গাছ একটা মজার একটা ফল। কেউ কমেন্ট করি জানাউক্কা, তো আমি দেখাইমু সফেদা গাছ। সফেদা গাছ চিনইন নি, একটা ফল, সফেদা? কউক্কা চাই, কেউ চিনইন নি সফেদা? লেচুর কেজি কত ভাই? লেচু তো ভাই আমরা বেচি না ভাই, লেচু ভাই। নিউ ইয়র্ক থাকি দেখিয়ার, মাশাআল্লাহ। আচ্ছা, কেউ কউক্কা চাই, কেউ কউক্কা চাই সফেদা চিনইননি? কউক্কা চাই সফেদা চিনইননি কেউ? কউক্কা চাই সফেদা চিনইননি? অইলে সফেদা গাছ দেখাইমু। ওকে, একজনে কইছইন আমি চিনি। ওকে ভাই, thank you. তাইলে আমি দেখাই সফেদা গাছ, সফেদা গাছ দেখাই। লিচু পাড়িয়া দিতাম ভাই, আউক্কা। তো লিচু খাইয়া যাইবা, সমস্যা নাই ভাই। বাথরুম, ওই বাদুরে ভাই হামলা দে। ওই দেখউক্কা সফেদা গাছ, একটা মজার একটা ফল, খুবই মিষ্টি একটা ফল। আপনার বাড়ি আছে, তো নিশ্চয়ই আপনে টেস্ট করছইন, খুবই একটা মজার একটা ফল, আসলে অনেক মজা লাগে খাইতে সফেদা। ওই দেখউক্কা সফেদা। একটা ঘরো রাখলে, একদিন দুই দিন রাখলে একটা ঘরো ই অইযিবো, পাকি যাইবো গি একটা। আচ্ছা, আপনারা কউক্কা চাই, আলী আমজদর বাড়ি, আলী আমজদর কবরস্থান দেখতানি? কউক্কা চাই। আলী আমজদর বাড়ি, আলী আমজদর কবরস্থান আপনারা দেখতানি? কউক্কা চাই। আলী আমজদর বাড়ি, আলী আমজদর কবরস্থান কিতা আপনারা দেখছইননি? কউক্কা চাই। একটু জানাউক্কা প্লিজ। ওকে, আমি ইন থাকি বারোই, বারোই আমি অন্য জায়গাত যাই। ইটা চিনইননি? ইটা কউক্কা চাই কিতা? অউ যে একটা ফল, ইটা কউক্কা চাই কিতা? ইটা কউক্কা চাই কিতা একটা? ই কউক্কা চাই কিতা একটা? কউক্কা। সিলেটি ভাইয়াইন্তে কউক্কা চাই। ওটা কিতা? অউ যে একটা আছে ফল, ইটা ফল নায়। কউক্কা চাই কিতা একটা? ইগু কিতা কউক্কা চাই? অউ যে আমি ধরছি, ইটা কিতা কউক্কা চাই একটা? ভাইয়াইন কে চিনইন? কিতা জামির কউক্কা চাই? কিতা জামির তো কইলে অইতো নায়। কিতা জামির নাম কউক্কা? জি না, কাটা লেবু নায়, জাম্বুরাও নায়, আদা জামিরও নায়, জাম্বুরা নায়। লম্বু, আমি চিনি না লম্বু কিতা। একটা অইলো গি আমি কইলাই, একটা অইলো গি আশকুল জামির। জি না, আদা জামিরও না, একটা অইলো গি আশকুল জামির, একটা অইলো গি আশকুল জামির একটা। জি না, জাড়াও নায়, আদা জামিরও নায়, আশকুল, আশকুল জামির। জি না, জাম্বুরা একটা নায়, একটা জাম্বুরা নায়, জামিরও নায়, একটা অইলো গি আশকুল জামির। একটা দিয়া টেঙ্গা খাইন, একটা দিয়া। জি না, কাটা জামিরও নায়, একটা অইলো গি আশকুল জামির। একটা আশকুল জামির একটা, আশকুল জামির একটা। যদি টেঙ্গা খাইন একটা দিয়া। ওকে, আমি এখন নেক্সটে যাই। নেক্সটে গিয়া আপনারারে দেখাই আমি। সো, আমার ফাস্ট দেখাইতে অইবো একটু, ফাস্ট, কজ আজান, নামাজর টাইম অইযিবো একটু পরে। গোসল করতাম অইবো, নামাজ পড়তাম অইবো। আর প্লিজ সবে লাইভটা শেয়ার দিবা, শেয়ার দিয়া অন্যরা দেখার সুযোগ করিয়া দিবা প্লিজ। আচ্ছা, কউক্কা চাই, আলী আমজদর বাড়ি, আলী আমজদর কবরস্থান দেখছইন নি আপনারা কেউ? একটু কমেন্ট করউক্কা চাই, কেউ দেখছইন নি আলী আমজদর বাড়ি, আলী আমজদর কবরস্থান দেখছইন নি কেউ? একটু জানাউক্কা চাই আমারে। দেখছইন নি কেউ আলী আমজদর বাড়ি, আলী আমজদর কবরস্থান দেখতা নি আপনারা? যদি আপনারা কইন তাইলে আমি দেখাইমু, খুব শীঘ্রই দেখাইমু আলী আমজদর বাড়ি, আলী আমজদর কবরস্থান। আর ওই দেখউক্কা, একটা অইলো গিয়া ইয়ে গাছ, এই কিতা গাছ জানি একটা, একটা অইলো গিয়া ওই যে কিতা, palm oil, sorry, palm oil, এটা পাম অয়েল। এটা পাম অয়েলর গাছ, এটা পাম অয়েল, এটা পাম অয়েল একটা। ওকে, আপনারা খুব শীঘ্রই দুই এক দিনর ভিতরে আপনারা আলী আমজাদর বাড়ি, আলী আমজাদর বাড়ি, আলী আমজাদর কবরস্থান আপনারারে দেখাইমু। আপনারা ইনশাল্লাহ দেখবা আলী আমজাদর বাড়ি, আলী আমজাদর কবরস্থান আপনারারে দেখাইমু আমি। দুই এক দিন অপেক্ষা করইন, পাইবা। জি অয়, পাম গাছ, thank you. ভাই, আলী আমজাদের মসজিদ, আলী আমজাদর মসজিদ, জি অয় ভাই, আলী আমজাদর বাড়ি, আলী আমজাদর মসজিদ, সবটাও দেখাইমু। দুই এক দিনর ভিতরে আপনারা দেখতা পারবা ইনশাআল্লাহ, আমি দেখাইমু আপনারারে। আর অনেকে থুড়া আগে কইছলা যে আশকুল জামিররে কইছলা কিতা? জাম্বুরা, ওই দেখউক্কা জাম্বুরা। ওই দেখউক্কা জাম্বুরা। ওই দেখউক্কা জাম্বুরা। আস্তে আস্তে বড় অর জাম্বুরা। যে আলী আমজাদর বাড়ি দেখছইন, বাট কবরস্থান দেখছইন নি কেউ? কউক্কা চাই, আলী আমজাদর কবরস্থান কই আছে? আলী আমজাদর কবরস্থান কই আছে একটু কউক্কা চাই আপনারা। ওই দেখউক্কা গাছো জাম্বুরা ধরছে। জি, রবিবাজার মসজিদর একটু সামনে, বাট আলী আমজাদর কবর কুন জাগাত আছে কউক্কা চাই? কইতা পারবা নি কেউ? আলী আমজাদর কবর কই আছে? কিং ব্রিজর সাইডে যেন একটা ঘড়ি, এটা আলী আমজাদর বাপে দিছলা, বাপে বানাইছলা। আর আলী আমজাদ যে তান কবরস্থানটা কুনটা কইতা পারবা নি? ওই দেখউক্কা, আর একটা জাম্বুরা গাছ। ইগু মাত্র জামির নায় ভাই, একটা ভাই অইলো গিয়া, একটা লাগে জাম্বুরা, একটা জাম্বুরা, জাম্বুরা গাছ একটা। এটা অইলো গিয়া বওয়ার স্থান। জি অয়, বাড়িত কলা গাছ বেশি, ফলর গাছ কম, কলা গাছও বেশি। আচ্ছা, এদিকে গেলে খালি কলা গাছ, ওদিকে যাই আমি, ওদিকে গেলে আপনারারে কাঁঠাল দেখাইমু আমি আপনারারে। ভাই, আলী আমজদের বাড়ির মেরা আছে। কে মারে ভাই, কে মারে, কউক্কা চাই। ওয়ালাইকুম সালাম। ঈদ মোবারক। আমরার লেট অইবো একটু, ঈদর নমাজ একটু আগে সকাল অইছে। আর মেয়ার ভাই, আম গাছ। আম গাছ। আমরা ঈদর নামাজর লেট আছে ভাই, ঈদর নামাজর লেট আছে আমরার। দুবাই থাকি দেখরাম, thank you ভাই। আর প্লিজ সবে লাইভটা শেয়ার দিবা। দেখউক্কা আম গাছ, আম। ইউএসএ থাকি দেখরা, thank you. Join অওয়ার লাগি thank you. আম। দেখউক্কা আম। ধরছে আম। কিতা রে? ঈদ মোবারক। আসলে আইছি প্রবাসো যারা আছইন, যারা আসলে সবে আলহামদুলিল্লাহ ভাই, শরীফ ভাই, আলহামদুলিল্লাহ ভালা আছি ভাই, আলহামদুলিল্লাহ, আল্লায় ভালা রাখছইন। আম গাছ। আম গাছ। আর অউ অইলো গি নাশপাতি গাছ। দেখউক্কা নাশপাতি গাছ। ইটা অইলো গি নাশপাতি গাছ একটা। ইটা নাশপাতি গাছ। Where this place? ইটা অইলো কুলাউড়া রবির বাজার। ইটা কুলাউড়া রবির বাজার একটা। ইটা অইলো গিয়া নাশপাতি গাছ একটা। নাশপাতি ধরছে না গাছো। আচ্ছা, দারচিনি গাছ কারা কারা দেখছইন, কউক্কা চাই। দারচিনি গাছ, দারচিনি গাছ দেখছইন নি কেউ? সৌদি আরব থাকিয়া জয়েন অইছইন, thank you ভাই। আর প্লিজ সবে লাইভটা শেয়ার দিবা, please everyone share this live, please. আম গাছ, আম। জি না ভাই, নাশপাতি ধরছে না ভাই। আচ্ছা, দারচিনি গাছ কারা কারা দেখছইন, কউক্কা চাই। দারচিনি গাছ, দারচিনি গাছ কেউ দেখছইন নি? আরেকটা অইলো গিয়া সবজি, সবজি বাগান, সবজি বাগান একটা। দারচিনি গাছ আমি দেখাইমু পরে। কউক্কা চাই কারা কারা দারচিনি গাছ চিনইন, দেখছইন। একটা অইলো গিয়া বেগুন ধরছে গাছো, দেখউক্কা, দেখছি। Thank you. মরিচ। আর সামনে অইলো গিয়া শশা। আপনারারে কইছলাম আলী আমজাদর বাড়ি দেখাইমু, আর আলী আমজাদর যে কবরস্থান আছে, আপনারা দুই একর ভিতরে আপনারা দেখবা, ইনশাআল্লাহ। দেখাইমু আলী আমজাদর কবর, আপনারারে দুই এক দিনর ভিতরে আমি দেখাইমু। আর এখন আইলাম আমি সবজি বাগানো, সবজি বাগান, শশা ক্ষেত একটা। প্রায় এখন শেষ পর্যায়ে, প্রায় এখন শেষ পর্যায়ে শশা। ওই দেখউক্কা শশা ধরছে। আমার network, voice, everything ঠিক আছে নি? একটু তা জানাইবা। আপনে দেখছইন লন্ডন থাকিয়া, কুনদিন দেখছইন, কবে দেখছইন, একটু তা জানাইবা কমেন্ট করিয়া। শশা ধরছে, দেখউক্কা। ওকে। সিলেটি নাগা, সিলেটি নাগা তো ভাই, নাগা তো নাই ভাই, নাগা নাই, বাট ফুকমরিচ আছে ভাই, নাগা নাই, ফুকমরিচ আছে। আসলে আমি লাইভো আইছি যে অইলো গিয়া দারচিনি গাছ, অইলো গিয়া দারচিনি গাছ, অইলো গিয়া দারচিনি গাছ, এটা দারচিনি গাছ একটা, দারচিনি গাছ। এটা দারচিনি গাছ। আরও আছে সামনে দারচিনি গাছ, ও আছে আর একটা দারচিনি গাছ। দারচিনি গাছ, ওই দেখউক্কা যে খাল। দারচিনি গাছ একটা। ওই দেখউক্কা আম, আম ধরছে নিচে। কাতার থাকি দেখরা, thank you ভাই। আসলে আমরা প্রবাসী ভাইয়াইন আজকে ঈদ করিয়া সবউ যে থাকইন ঘরো, এর লাগিয়া তারারে একটু মনো আনন্দ দেওয়ার লাগিয়া আমরা লাইভ। একটা বড় একটা আম, ই আমটা আরো বড় অইবো, আরো বড় অইবো একটা। দেখউক্কা, আরো বড় অইবো আমটা। এখনো ছোট রইছে, এখনো পাকার সময় অইছে না এখনো, আরো সময় যাইবো, বড় অইবো আরো। ওয়ালাইকুম সালাম ভাই। ওকে, একটু ফাস্ট করমু, কারণ আসলে আমরা প্রবাসী ভাইয়াইন যারা আছইন, আসলে অনেক কষ্ট করইন প্রবাসো, বাট দেশর যে জিনিসগুলা আছে, এখন একটা সিজন, আম কাঠলর সিজন, বাট তারা আসলে আম কাঠল গাছ থাকি আমরার লাখান পাড়িয়া খাইতা পারইন না। তো তারারে একটু দেখানির লাগিয়া, বিশেষ করি লাইভো আইছি, তারারে একটু দেখানির লাগিয়া বিশেষ করি লাইভো আইছি। আর সবে লাইভটা শেয়ার দিবা। জি ভাই, নামাজর সময় অই যার ভাই, আমরার টাইম আছে ভাই, আমরা টাইম মতো ইনশাল্লাহ ইয়ে করমু, নামাজো যাইমু। আমরার নামাজর টাইম 9টার সময়। আমরার টাইম দেওয়া অইছে, 9টার সময় টাইম দেওয়া অইছে। সো এখনো লেট আছে আমরার। ওই দেখউক্কা, প্লেসটা দেখউক্কা। নাইস একটা প্লেস। ওকে। লগে থাকউক্কা, আমরা দেখাইমু আমি। কাঠল ধরছে গাছো, কাঠল দেখাইমু। আশা করি আপনারা দুই একর ভিতরে আলী আমজাদর বাড়ি, আলী আমজাদর কবরস্থান আপনারারে দেখাইমু। আর লাইভটা সবে শেয়ার দিবা প্লিজ, শেয়ার দিয়া অন্যরে দেখার সুযোগ করিয়া দিবা। আসলে এবার যে মেঘ কম থাকায় ইটা, আর ওই দেখউক্কা কমলা গাছ, কমলা শেষ অই গেছে, গেল গিয়া কমলা গাছ, কমলা গাছ একটা। পাখির ডাক খুব ভালা লাগে। জি ভাই, বিকাল টাইমে পাখির আরো সুন্দর পাখির আওয়াজটা আয়। এর লাগি কমলা গাছ একটা, দেখতা পাররা, এটা কমলা গাছ। ওই দেখউক্কা আরো কমলা গাছ আছে এখানো। একটা কমলা গাছ। দেখাইমু কাঠল। ও কাঠলর লাগি জাম আইর যৌতুক, বুঝছইন? সরি, আম কাটলি, এর বাদে ইস্তারি দেওয়ার লাগিয়া জাম আইর, আল্লাহ মালিক। ওই দেখউক্কা, ও সেই বিখ্যাত কাঠল, আম কাটলি আর কিতা ইস্তারি দেওয়ার লাগিয়া। জাম আইর, ও কাঠলে মাইর লাগাইলো, জাতীয় ফল কাঠল। দেখউক্কা, ওই লগে কাঠল ধরছে গাছো। কাঠল ধরছে। আরো আছে, সামনে আছে আরো। আসলে এবার খুব মেঘ কম অওয়ায় গিয়া ফল কম আইছে। ওই দেখউক্কা যে কাঠল ধরছে গাছো। ওই দেখউক্কা কাঠল ধরছে। আরো কয়দিন যাইবো পাকতে। আন্দাইর লাগের দেখিয়ার। দেখতা পাররা। ওকে, এখন নেক্সটে আমি দেখাই গিয়া। এক ভাইয়ে কইছলা সিলেটি নাগা দেখতা, সিলেটি নাগা তো নাই, ফুকমরিচ আছে, ফুকমরিচর গাছ দেখাই। ফুকমরিচ আছে, ওই দেখউক্কা তো ফুকমরিচর গাছ, ফুকমরিচ ধরছে, ফুকমরিচ, ফুকমরিচ ধরছে। ও ভাইরে নাগামরিচর গাছ দেখাইতাম পারছি না, সরি। আসলে নাগামরিচর গাছ নাই, সো দেখাইতাম পারছি না। অউ লাগি ফুকমরিচর গাছ, ফুকমরিচ ধরছে, ফুকমরিচ। অউ আছে আরো ফুকমরিচ ধরের। দেখউক্কা। নাইস একটা প্লেস দেখাইমু আপনারারে এখন আমি। ভেরি নাইস একটা প্লেস আমি দেখাইমু। লগে থাকউক্কা আপনারা। ভেরি নাইস একটা প্লেস দেখাইমু। আসলে প্রবাসী ভাইয়াইন যারা মিস করইন যে এই যে একটা সিজন, কলা দেখউক্কা, কলা ধরছে গাছো। তারা আসলে অনেক মিস করইন যে একটা সিজন ফল খাইতা পারইন না, বাট গাছর যেন গাছ থাকি ফাড়িয়া খাওয়ার একটা, এই যে প্লেস দেখরা, একটা আরো নাইস একটা প্লেস আছে, নাইস একটা ভিউ আছে। ভিউটা আমি দেখাইমু, সামনে যাইমু, সামনে গিয়া দেখাইমু আপনারারে। Nice, very nice একটা ভিউ। কেন কিন্তু হাজার হাজার ফাকি আয়, হাজার হাজার ফাকি আয় এখানো বিকাল টাইমে। Thank you ভাই। খুব মিস কররা এগুলা। আসলে প্রবাসে তো যারা থাকইন, আসলে তারা, আর অইলো গিয়া ছড়া, এটা অইলো গিয়া ছড়াটা আসলে বিলীন অই যার গিয়া, একটা ছড়া আছে বিলীন অই যার গিয়া। অউ ছড়া, ই ছড়াত আমরা যখন ছোটো আছলাম, ই সময় দেখতাম যে অউ ছড়া বায় দিয়া পাহাড় থাকিয়া যে ইও আইতো, কিতা আইতো, অউ নৌকা দিয়া কাঠল লইয়া যাইতা। আসলে ইটা তা বিলীন অই যার গিয়া। ঈদ মুবারক। কাঠল, দেখ, কাঠল ধরছে। মেঘ দিছে ভাই, একটু আগে মেঘ দিছে। আধা ঘন্টা আগে মেঘ দিছে, আধা ঘন্টা আগে মেঘ দিছে। ওই দেখউক্কা, আমি দেখাই আপনারারে একটা জিনিস, এখানো কিন্তু রাত্রে কিন্তু অনেক পশু পাখি আয়। ওই দেখউক্কা, তারার ফাড়া, পশু পাখির ফাড়া দেখউক্কা, অনেক পশু পাখি কিন্তু এখানো আয় রাত্রে। দেখরানি? ওই দেখউক্কা তো, অনেক পশু পাখি এখানো আয় রাত্রে। আচ্ছা, আমি আপনারারে এখন ভিউটা দেখাইমু। নাইস একটা ভিউ আছে, ভিউটা আমি দেখাইমু আপনারারে। তো কমেন্ট করি জানাইবা কেউ network plus voice everything সবটা ঠিক আছে নি, প্লিজ জানাইবা। ইটা অইলো বাগান, ইটা অইলো গিয়া আস্তা বাগান একটা। বাগানো বিভিন্ন ধরনর গাছ আছে, বিভিন্ন ধরনর গাছ আছে। আচ্ছা, একটা ভিউ দেখাই আপনারারে আমি। ওই দেখউক্কা, যে একটা ইয়ো দেখতা পাররা, পুকুর দেখতা পাররা, বাট ইটা অইলো গি টি। ওই দেখউক্কা, ইটা অইলো গি টি। আর সামনে যাই আমি, সামনে গিয়া দেখাই আপনারারে। ওই দেখউক্কা, ইটা টি। ভিউটা অইলো গিয়া টি একটা, টি সিস্টেমর পুকুর একটা। ইটা চাইলে স্পিড বোট চালাইতা পারবা, ইটা স্পিড বোট চালাইতা পারবা ইটাত। দেখছইন নি? নাইস একটা view, very nice একটা view, very nice একটা ভিউ। ইটা ভাই কুন জাগা? ইটা লিচুবাগান এতিমখানা, ইটা অইলো গিয়া কুলাউড়া রবির বাজার ইটা। ইটা কুলাউড়া রবির বাজার ভাই, ভেরি নাইস একটা ভিউ। ওকে, দেখাইলাম। আর এখন খুব পাখির ডাকটা আসলে বিকালকুর টাইমে পাখির ডাকটা আসলে খুব সুন্দর আয়, বাট এখন তো ইয়ে অই গেছে। জি ভাই, ঈদর নামাজ 9টার সময়, ঈদর নামাজ 9টার সময়। আর ইনশাল্লাহ আপনারা দুই একর ভিতরে আপনারারে আমরা দেখাইমু আলী আমজদর বাড়ি, আলী আমজদর কবরস্থান, আপনারা সবরে দেখাইমু। আপনারা লগে থাকবা সব। ইখানো বিশেষ করিয়া অউ যে দেখরা বাগান, ই বাগানো বিকাল টাইমে হাজার হাজার পাখি থাকে অউ জাগাত, অউ যে জাগাটা আছে, ইখানো হাজার হাজার পাখি থাকে বিকাল টাইমে। হাজার হাজার পাখি থাকে, বিভিন্ন জাগার থাকি পাখি আয়। ইখানো কিন্তু অতিথি পাখি কয়েকটা আছে, অতিথি পাখি আর গেছে না, অতিথি পাখি অখানো রইছে। দেখউক্কা তো, উপরে পাখি উড়াউড়ি করের। ওই দেখউক্কা, বড় বড় বগুলা বইছে গাছো। পাখি যার উড়াল দিয়া। আপনারা লগে থাকবা। এই দেখউক্কা কাঠল, বড় অর কাঠল, আস্তে আস্তে বড় অর। কাঠলগুলা অনেক মিষ্টি কাঠল। আরেকটা জিনিস দেখাইলাম অনে, ইটা আসলে পাইয়ার না আমি তুকাইয়া। বান্দর আছে দুইটা, আল্লায় জানইন কই আছে বান্দরগুলা। ওখানো থাকে, ওখানো খায়, দুইটা বান্দর আছে ইখানো। বান্দরগুলা আমি দেখছি না এখনো। ঈদ মুবারক ভাই, ঈদ মুবারক। আমরা আসলে 9টার সময় ঈদ, এর লাগি কই প্রবাসী ভাইয়াইন্তরে একটু কিছু দেখাই যে গ্রীষ্মকালর আম কাঠল আসলে ভাইয়াইন্তে মিস করইন, আফসোস করইন, এর লাগিয়া লাইভো আইলাম, আইয়া আপনারারে দেখাইয়ার। ওই দেখউক্কা কাঠল। পাকছে না এখনো। এখনো পাকছে না, ছোট রইছে। ঈদ মোবারক ভাই, ইটা কোন জাগা ভাই? ইটা অইলো গিয়া কুলাউড়া উপজেলা রবির বাজার ইটা। কাঠল ধরছে গাছো। বিকালকুর সময় আসলে পাখির ডাকটা কিন্তু অনেক ভালা লাগে। এখন পাখি কম ডাকের, বিকালকুর সময় আরো বেশি ডাকে। লিচু ইটা রাখা অইছে, বাদুড়ে আইয়া রাতকু হামলা দে, বুঝছইন নি? এর লাগিয়া ই সিস্টেম, বাদুড়ে আইয়া রাত্রে হামলা দে, এর লাগিয়া বাদুড়র হাত থাকিয়া বাঁচার লাগিয়া এই জাল দিয়া ইয়ে করা অইছে। এটা একটা লিচু গাছ। সব উফরর লেচু খাইলিছে বাদুরে। উফরর যা লেচু আছে সব খাইলিছে বাদুরে। ও নিচে যা আছে তা। কারণ আসলে বিভিন্ন জাতর গাছ আছে, বিভিন্ন জাতর গাছ আছে ইখানো। ফলজ, বনজ সব জাত গাছ আছে ইখানো। একটা কাঠল, কাঠল ধরছে। ওকে ভাই, ওকে, ওকে, সব ভালা থাকবা। আর আমরার নতুন নতুন ভিডিও পাইতে আমরার লগে থাকবা। দেখা অইবো অইন্য কুনু সময়, অইন্য কুনু ভিডিওত। সেই পর্যন্ত ভালা থাকবা, সুস্থ থাকবা আপনারা। আর আমি জুম্মা আহমেদ এখন বিদায় নিরাম। জুম্মা আহমেদ নামে এই জুম্মা নায় যে আজকে শুক্রবার, আমার নামও জুম্মা। সো বিদায় নিয়ার, সব ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।